멈춰야 한다는 걸 아는데 마음이 말을 듣지 않아요. 그럼 그냥 오늘 밤만은 마음이 이기게 두죠. 안녕하세요. 그 밤 그 장면에 방문하신 것을 환영합니다. 이번 이야기는 실화를 바탕으로 제작 및 각색되었으며 영상이 도움이 되셨다면 오른쪽 하단의 구독과 좋아요 꼭 눌러주세요. 문을 두드리는 소리에 미숙은 천천히 고개를 들었다. 밤 9시 남편이 출장 간 지 이틀째였다. 집안을 채우고 있던 고요함은 익숙했지만 오늘 밤의 고요함은 유독 뼈저리게 느껴지는 가중된 공허였다. 그 고요함과 대비되는 노크 소리는 닫힌 문 너머로 금지된 예감처럼 번졌다. 문을 열어선 안 될 것 같은 그러나 열고 싶은 충동. 문을 열자마자 스며든 밤 공기는 차가웠지만 그 차가움은 곧 낯선 열기로 대체되었다. 문 앞에 서 있는 남자, 남편의 대학 동창인 철호. 그의 어깨는 젖은 밤의 무게를 지고 있는 듯 무거웠고 그의 눈빛은 그 무게만큼이나 짙었다. 늦게 와서 미안합니다. 근처까지 왔다가 그냥 인사나 드릴까 해서요. 혹시 실례가 됐다면. 이 시간에요. 갑자기라서 놀랐어요. 괜찮아요. 들어와요. 그의 눈빛은 밤 공기만큼이나 짙었고 이미 사회적인 선을 은밀히 넘어선 듯 조심성이 없었다. 그는 그녀의 놀라움 뒤에 숨겨진 외로운 환영을 정확히 읽고 있었다. 그가 내민 종이봉투에는 와인 한 병이 무거운 침묵처럼 담겨 있었다. 와인의 짙은 붉은색이 종이 너머로도 느껴지는 듯했다. 혼자 계실 것 같아서요. 그냥 같이 한잔하려고요. 예전에 미숙 씨가 좋아했던 이탈리아산입니다. 혼자라는 단어가 미숙의 가슴 가장 깊은 곳을 건드렸다. 그 외로움은 마치 방아쇠처럼 작용했다. 그녀의 심장이 불안하게 고동쳤다. 짧은 망설임 대신 그녀는 문을 완전히 열고 고개를 끄덕였다. 그녀의 표정에는 복잡한 감정이 뒤섞여 있었지만 결과적으로는 철호의 의도를 수락했다. 그래요. 들어오세요. 와인은 오랜만이네요. 부엌 조명 아래 식탁 위에 놓인 와인잔 2개. 철호가 코르크를 따자 묵직하고 달콤한 와인의 향이 미숙의 코끝을 자극했다. 잔을 채우는 붉은 와인은 부엌 불빛 아래에서 끈적한 유혹처럼 반짝였다. 그녀의 평범한 일상에 스며든 위험하고 아름다운 색채였다. 와인의 무거운 향이 방 안의 공기를 완전히 바꿔놓았다. 철호는 미숙 맞은편에 앉지 않고 대각선, 손이 닿을 수 있는 거리에 자리를 잡았다. 의도적인 근접함이었다. 오랜만이네요. 예전엔 부부 모임도 자주 했는데 그때 미숙 씨는 늘 활기가 넘쳤는데 그렇죠. 요즘엔 남편도 바쁘고 사람 만날 일도 거의 없어요. 조용히 지내는 게 익숙해졌어요. 그녀의 목소리에는 익숙함보다는 체념이 묻어 있었다. 그녀가 잔을 드는 순간 철호의 시선은 그녀의 손목과 가느다란 손끝에 못 박혔다. 그는 그녀의 손이 잔을 쥐는 방식, 와인의 온도에 반응하는 미세한 피부의 떨림을 관찰했다. 미숙은 손을 떨었지만 와인을 한 모금 마시자 그 떨림은 입술의 미열로 변했다. 짙은 맛이 혀끝을 감돌고 와인이 식도를 타고 내려갈 때 금기된 기대감이 온몸에 퍼지는 듯했다. 마치 오랜 시간 잠자고 있던 감각들이 깨어나는 것처럼 거실에 초침 소리만이 존재했다. 그 소리가 너무 커서 그들의 은밀한 대화를 방해하는 듯했다. 커튼은 반쯤 닫혀 있었고 미숙은 자신이 세상과 단절된 어둠 속의 작은 방 안에 철호와 단둘이 갇힌 듯 느꼈다. 이 상황이 그녀의 의도였는지 그의 의도였는지 구분할 수 없었다. 예전엔 이렇게 조용한 거 잘 못 견디셨잖아요.
늘 웃고 늘 북적거려야 하는 분이었는데 그랬던가요? 저도 제가 어떤 사람이었는지 잊어버린 지 오래예요. 그녀의 웃음에는 오래된 갈망 그리고 현재의 공허함이 묻어났다. 철호의 표정이 부드러워지며 그의 눈빛은 더 깊은 곳, 그녀의 감춰진 속마음을 탐색했다. 쓸쓸해 보입니다. 미숙 씨의 눈빛은 늘 빛났는데 오늘은 너무 오래 혼자 계셨다는 게 느껴져요. 당신의 아름다움이 이 집 안에서 빛을 잃어가고 있는 것 같아서 안타깝습니다. 미숙은 대답 대신 잔을 돌렸다. 그 말을 부정하지도 긍정하지도 않았다. 그저 그 솔직하고 직설적인 말이 마음속 가장 외로운 공간으로 스며드는 것을 허락했다. 그가 자신을 여자로서 보고 있다는 사실이 위험하면서도 달콤하게 느껴졌다. 밖에서는 빗방울이 창문에 떨어지기 시작했다. 봄비는 세찬 소리를 내며 그들의 은밀한 공간을 세상으로부터 격리시켰다. 철호가 창문을 닫으러 일어섰을 때 그의 커다란 그림자는 미숙의 몸 위를 천천히 덮쳤다. 그녀의 숨결이 잠시 멎었다. 두 사람 사이의 거리는 더 이상 사회적인 거리가 아니었다. 그녀는 그가 다시 자리에 앉기를 바라지 않으면서도 이 긴장된 근접함이 영원히 지속되기를 바랐다. 미숙은 가슴이 뛰는 소리를 숨기려 조용히 숨을 내쉬었다. 그 숨은 마치 탄식처럼 희미했다. 제가 방해가 됐을까요? 아니요. 오히려 오랜만에 누군가와 함께 있다는 느낌이 좋네요. 이 고독한 밤을 나눠 갖는 느낌이 그녀의 함께라는 단어에 철호의 숨결이 짧게 흩어졌다. 그는 창문 앞에 서서 미숙을 내려다보았다. 정적 속에서 모든 말이 오갔고 미숙은 깨달았다. 이 밤은 이미 되돌릴 수 없는 곳으로 흐르고 있다. 그녀가 문을 열어준 순간부터 이들은 이미 경계를 넘어선 것이었다. 그녀의 심장은 조용히 그러나 확실히 멈추지 않을 리듬으로 뛰기 시작했다. 시간은 10시를 훌쩍 넘어 11시를 향해 가고 있었다. 와인 한 병은 이미 바닥을 보였고 거실의 공기 밀도는 와인 향처럼 짙고 무거웠다. 밖은 봄비가 끈질기게 내리고 있었고 빗소리는 그들의 대화와 침묵을 덮는 완벽한 배경음이 되었다. 미숙은 잔을 돌리며 철호의 손이 놓인 테이블 위를 응시했다. 그녀는 이미 단순한 인사치레가 아니라는 것을 몸의 예민한 감각으로 알아채고 있었다. 그녀의 귀는 철호의 숨소리에 집중했고 피부는 그의 체온이 뿜어내는 열기를 감지했다. 철호는 병을 기울여 잔에 남은 마지막 와인 방울까지 나누어 따랐다. 오늘따라 이 와인이 더 진하네요. 미숙 씨에게서 나는 향처럼 잊히지 않는 향입니다. 그의 눈길이 미숙의 눈을 꿰뚫고 들어왔다. 시선이 오래 머무를수록 미숙은 자신의 목덜미와 쇄골 부근의 피부가 미세하게 달아오르는 것을 느꼈다. 마치 눈빛이 그녀의 옷을 벗겨내는 듯한 착각에 빠졌다. 그녀는 괜히 잔을 만지작거렸고 손끝의 떨림은 이제 숨길 수 없는 열기, 곧 폭발할 것 같은 기대감이었다. 철호는 미숙이 잔을 내려놓는 순간을 포착하고 웃으며 말했다. 그 웃음은 노골적인 유혹이었다. 말해도 될까요? 미숙 씨에게 듣기 무서울 것 같은데요. 하지만 말해보세요. 요즘 참 외로웠습니다. 당신의 남편도 그렇지만 나는 당신을 볼 때마다 느꼈어요. 그리고 당신은 내가 알던 사람 중 가장 외로워 보였습니다. 나는 그 외로움을 당신을 잃을까 두려워하면서도 늘 탐냈습니다. 그 외로움에 대한 인식은 두 사람을 순식간에 동질의 공간으로 몰아넣었다. 공범의식. 그녀가 부끄러움과 흥분으로 고개를 숙였을 때 철호의 손이 테이블을 넘어 미숙의 잔 옆에 아주 가까이 멈췄다.
그의 손가락 끝에서 느껴지는 열기가 유리잔을 통해 미숙의 손에 전달되는 것 같았다. 그 순간 번개가 창밖을 비추며 거실이 섬광처럼 밝아졌다. 찰나의 빛 속에서 두 사람은 서로의 얼굴에 비친 욕망을 확인했다. 두 사람은 동시에 눈을 마주쳤고 그 찰나의 순간 두 사람의 시선은 서로를 갈망했다. 그들의 얼굴은 테이블 위에 놓인 붉은 와인처럼 위험하게 가까웠다. 오늘은 그냥 여기서 잠깐만 더 있을게요. 미숙 씨의 옆에 이렇게. 비가 그치지 않을 것 같네요. 내일 아침까지. 그녀는 자리에서 일어나 조용히 천장의 조명을 껐다. 방 안은 가로등 장광과 와인의 붉은 기운만 남아 있었다. 어둠 속에서 철호의 시선은 더욱 대담해졌고 그의 숨소리가 더욱 명확하게 들려왔다. 철호의 손이 천천히 미숙의 손끝으로 다가왔다. 단순한 접촉이 아니었다. 와인잔을 쥔 그녀의 손등에 그의 엄지손가락이 아주 조심스럽게 하지만 단단하게 스쳤다. 그 순간 미숙은 숨을 멈췄다. 차가운 유리잔과 그의 뜨거운 엄지손가락 사이에서 모든 망설임이 녹아내렸다. 그녀의 손가락은 저절로 그의 손을 감쌌다. 비냄새와 와인 향, 그리고 피부의 온기가 뒤섞인 밤. 끈적한 유혹의 밤. 그녀는 자신이 더는 아내도 엄마도 아닌 갈망하는 여자라는 것을 인정했다. 이 밤에 대한 모든 책임과 욕망을 받아들였다. 경계는 희미해졌고 그녀의 마음은 이미 되돌릴 수 없는 다음을 갈망하고 있었다. 그녀의 무릎은 불안하게 떨리기 시작했고 철호는 그 미세한 떨림을 감지했다. 빗소리가 이제는 거실 공기의 일부가 되었다. 마치 외부 세계와의 모든 연결을 끊어버리는 굉음처럼. 미숙은 테이블에서 몸을 일으켜 창문 쪽으로 걸었고 철호는 그녀의 뒤를 조용히 따랐다. 그의 숨결이 그녀의 젖은 머리카락 끝에 닿을 듯 가까웠다. 그녀는 그의 기척을 등 뒤로 느끼며 쾌감을 느꼈다. 잠깐 나가볼래요. 미숙 씨, 이 비를 그냥 두고 보기엔 이 밤이 너무 아깝네요. 이런 날 아무도 우리를 보지 못할 거예요. 미숙비 구경을요? 이 시간에요? 옷이 젖을 텐데. 그녀의 목소리에는 거부보다도 도발적인 수락이 담겨 있었다. 위험을 감수하겠다는 의지. 미숙은 현관으로 걸어가 외투를 집어들었고 철호는 빗소리에 묻혀 희미하게 웃었다. 우산 하나를 함께 들고 골목으로 나왔을 때 비는 두 사람의 머리 위로 굵게 떨어졌다. 우산의 좁은 공간이 두 사람을 완전히 밀착시켰다. 우산 아래 좁은 공간, 두 사람은 의도적으로 밀착해야 했다. 철호는 그녀가 자신에게 기대도록 팔로 그녀의 허리를 살짝 감쌌다. 서로의 어깨가 닿고 팔꿈치가 스칠 때마다 전류가 흐르는 듯한 예민한 감각이 퍼졌다. 젖은 공기, 비에 씻긴 흙냄새, 그리고 두 사람의 체온이 섞여 묘한 냄새를 만들어냈다. 미숙은 우산을 기울여 철호에게 더 가까이 다가갔다. 그녀의 머리가 그의 어깨에 닿았다. 그 순간 그의 손이 우산대 위에서 그녀의 손등을 단단히 잡았다. 깍지를 끼지는 않았지만 그의 엄지손가락이 그녀의 맥박이 뛰는 손목 안쪽을 은근히 눌렀다. 이제는 명백한 접촉이었다. 이 접촉은 비나 우산을 위한 것이 아니었다. 그녀는 손을 빼지 않았고 그도 놓지 않았다. 그들의 손은 단단히 얽혔고 그 감촉은 빗소리보다 더 크게 그녀의 귓가에서 울렸다. 그녀는 그 손의 힘에 의지하여 걸었다. 골목 끝 찻집 앞에 가로등 아래에서 그들은 멈췄다. 유리문에 비친 두 사람의 그림자는 한 몸처럼 겹쳐 있었다. 비틀거리고 기대고 갈망하는 그림자. 그들은 그 그림자를 바라보며
곧 일어날 일을 무언의 언어로 나누었다. 철호의 시선은 그녀의 입술에 고정되어 있었다. 조금만 더 이렇게 있어도 될까요? 당신의 체온을 느끼면서. 미숙 비가 곧 그칠 것 같아요. 이제 집에 돌아가야죠. 그럼 그칠 때까지만 세상이 우리를 방해하지 못하도록. 그칠 때까지만이라는 말은 돌아갈 수 없을 때까지만을 의미했다. 미숙은 그의 젖은 옆 얼굴을 바라봤다. 비에 젖은 그의 머리카락에서 물방울이 턱선을 따라 떨어졌다. 그녀는 그 물방울이 자신의 몸에 닿기를 바랐다. 그의 눈빛에는 기다림과 갈망, 그리고 그녀를 향한 오랜 욕망이 노골적으로 숨김없이 담겨 있었다. 그들은 다시 걸었다. 미숙의 발걸음은 멈추지 않았다. 그녀는 이제 어디로 가야 할지 알고 있었다. 그녀는 알았다. 이 밤을 끝내면 그녀의 삶은 다시는 예전처럼 무미건조하지 않으리라는 것을. 이 한밤의 일탈이 그녀의 영혼에 영원한 흉터를 남길 것임을 알면서도 그녀는 멈출 수 없었다. 문이 닫히고 거실 안은 다시 정적이 되었다. 밖에 빗소리가 여전히 들렸지만 이제는 안락한 포위망처럼 느껴졌다. 젖은 코트를 벗고 미숙은 빗방울을 털어냈다. 코트에서 풍기는 젖은 섬유와 비누 향, 그리고 낯선 남자의 깊은 채취가 섞였다. 철호는 젖은 우산을 접어 문가에 세워두고 그녀를 바라보았다. 그는 단지 그녀의 움직임만을 지켜보았다. 방 안의 유일한 빛은 창문을 통해 들어오는 가로등의 장광이었다. 그 희미한 빛이 미숙의 젖은 머리카락에 닿아 아슬하게 반짝였다. 따뜻한 차라도 마실까요? 몸을 녹여야 할 텐데. 아니요. 불을 켤까요? 그녀는 그 대신 창문 옆에 스탠드마저 껐다. 방 안은 완전히 어둠에 잠겼다. 이제 방 안은 그들의 실루엣만 겨우 구분될 정도의 어둠이었다. 시각이 차단되자 다른 감각들이 극도로 예민해졌다. 미숙 이렇게 늦게까지 괜찮으세요? 내일 아침 일찍 출근하셔야 할 텐데. 오늘은 이상하게 집에 가고 싶지 않네요. 당신을 이렇게 두고 이 어둠 속에 당신 혼자 남겨두고 싶지 않아요. 그의 대답은 더 이상 예의가 아니었다. 그것은 소유욕과 갈망의 고백이었다. 그의 말에 그녀는 더 이상 숨을 쉴 수가 없었다. 억눌린 감정들이 그녀의 목을 조르는 듯했다. 미숙은 테이블 위에 놓인 차와 와인잔을 등지고 섰다. 그 모든 평범한 일상의 상징물들이 그녀의 등 뒤에 있었다. 이제 남은 것은 오직 두 사람의 존재와 그들을 에워싼 짙은 어둠뿐이었다. 철호가 천천히 자리에서 일어났다. 그의 움직임은 마치 먹이를 사냥하는 짐승처럼 신중하고 조용했다. 그의 발걸음 소리는 들리지 않았고 오직 공기를 가르는 그의 움직임만이 느껴졌다. 시간이 멈춘 듯 몇 초 동안의 거리가 영원처럼 느껴졌다. 그의 그림자가 미숙에게 다가와 겹쳤을 때 미숙은 숨을 들이마셨다. 그녀의 몸은 돌처럼 굳었지만 심장은 맹렬하게 뛰었다. 그녀는 도망치지 않았다. 도망치고 싶지 않았다. 미숙 씨, 그의 목소리는 너무 낮고 거칠어서 그녀의 피부를 쓸고 지나가는 듯했다. 그녀는 대답하지 않고 조용히 고개를 들었다. 그녀의 눈빛에는 모든 질문과 모든 허락, 그리고 모든 갈망이 담겨 있었다. 철호의 손이 그녀의 뺨에 닿았다. 차가운 밤 공기 속에 데워진 그의 손이 그녀의 얼굴을 감쌌을 때 미숙의 몸은 미세하게 떨렸다. 그 떨림은 이제 두려움이 아니었다. 그것은 오랜 기다림 끝의 환희였다. 그는 서두르지 않고 아주 천천히 거리를 좁혔다. 그의 엄지손가락이 그녀의 입술 아래를 살짝 스치고 지나갔다. 비가 그치면 모든 게
현실이 되겠죠. 우리는 다시 남이 될 거예요. 현실은 내일의 문제입니다. 지금은 오직 이 밤만이 존재합니다. 그 말이 끝나자마자 철호는 더 이상 주저하지 않았다. 그의 입술이 그녀의 입술에 닿았고 두 사람을 둘러싼 마지막 선이 무너졌다. 그들의 키스는 젖은 밤의 갈증을 채우려는 듯 깊고 거칠고 뜨거웠다. 그들의 숨결이 서로에게 전달되었고 미숙은 그의 키스 속에서 자신이 오랫동안 갈망해 온 모든 것을 발견했다. 새벽 2시 반. 비는 잦아들었지만 방 안은 뜨거운 공기와 거친 숨소리로 가득했다. 모든 것이 이미 절정을 통과했고 이제는 깊고 조용한 여운만이 남아 있었다. 땀과 섞인 와인 향, 그리고 서로의 몸에서 나는 야릇한 채취가 방 안을 지배했다. 미숙은 아직 잠들지 못한 채 철호의 품에 안겨 있었다. 그녀의 머리는 그의 가슴에 기댔고 그녀의 귀는 그의 심장 소리를 듣고 있었다. 그의 심장 박동은 느리고 규칙적이었지만 여전히 격렬한 밤의 잔해를 담고 있었다. 둘 사이엔 아무 말도 없었다. 대화가 필요 없었다. 그들은 이미 가장 솔직한 언어, 육체의 언어로 밤새 이야기를 나누었다. 철호가 그녀의 젖은 머리카락을 조심스럽게 쓰다듬었다. 그의 손길은 부드럽고 헌신적이었다. 이 밤이 끝나면 당신은 다시 평범하게 돌아갈 수 있을까요? 나는 그럴 자신이 없을 것 같습니다. 모르겠어요. 하지만 지금은 그게 중요하지 않아요. 평범함은 이미 오래전에 저를 버렸어요. 나는 그저 나 자신을 되찾았을 뿐이에요. 그녀는 고개를 들어 그의 눈을 바라봤다. 어둠 속에서도 선명하게 느껴지는 그의 눈빛에는 더 이상 외로움이 없었다. 충족감, 그리고 헌신. 그녀의 손끝은 더 이상 떨리지 않았고 그의 몸에 기대어 있었다. 그녀의 손이 그의 등에 닿았을 때 그녀는 자신이 원해서 이 순간을 맞이했다는 명백한 사실을 깨달았다. 죄책감은 새벽의 안개처럼 흩어졌다. 그들은 한참 동안 서로의 체온과 숨결만을 공유하며 누워 있었다. 이 순간의 평화는 거짓된 것임을 알았지만 그들은 그 거짓에 기꺼이 몸을 맡겼다. 미숙은 그의 가슴에 입을 맞추고 조용히 속삭였다. 이제 그만 가세요. 동이 트기 전에 그 말은 이별이 아니었고 더 깊은 약속을 담고 있었다. 이 밤의 비밀을 지키겠다는 암묵적인 약속. 철호는 그녀의 눈을 응시한 채 고개를 끄덕였다. 그의 눈빛에는 아쉬움과 함께 다음을 기약하는 듯한 짙은 기대감이 서려 있었다. 그는 그녀의 몸에서 아주 느리고 조심스럽게 떨어져 나왔다. 그의 행동 하나하나가 이별을 연장하려는 듯 느렸다. 그의 뒷모습은 새벽의 어둠 속으로 사라졌고 문이 닫히는 소리가 길게 울렸다. 그 소리는 이 밤의 마지막 마침표였다. 미숙은 소파에 기대어 앉아 여전히 남아있는 그의 온기와 자신에게서 나는 낯선 향기를 느꼈다. 그 향기는 그녀의 평범한 일상에 영원히 지워지지 않을 자국을 남겼다. 그녀는 후회하지 않았다. 오랜 침묵 끝에 자신의 몸과 마음이 다시 살아있다는 격렬한 감각을 경험했기 때문이었다. 그 밤은 끝났지만 그녀의 육체는 그 밤의 모든 것을, 모든 접촉과 모든 속삭임을 끈질기게 기억하고 있었다. 다시 아침 6시. 햇빛이 창문을 뚫고 들어왔다. 미숙은 눈을 떴을 때 어둠 대신 빛이 그녀의 얼굴을 감싸고 있었다. 하지만 세상은 더 이상 예전처럼 밋밋하거나 무채색이 아니었다. 모든 것이 더욱 선명하고 더욱 위험하게 느껴졌다. 테이블 위에는 비워진 와인잔 2개, 그리고 젖은 우산. 평범한 물건들이지만
이제는 밤의 비밀을 간직한 증거물처럼 보였다. 그녀는 자신의 손끝과 입술에 남아있는 희미하지만 선명한 감촉을 느꼈다. 그것은 사랑이나 죄책감이 아닌 강렬한 기억, 그녀의 존재를 뒤흔든 사건의 흔적이었다. 그녀는 커튼을 완전히 열고 맑은 하늘을 올려다보았다. 밤새 내리던 비는 흔적도 없이 사라졌다. 모든 것이 깨끗하게 씻겨나간 듯했다. 그녀는 조용히 깊은 숨을 들이켰다. 새벽의 차가움 대신 몸속 깊은 곳에서부터 올라오는 따뜻한 해방감이 느껴졌다. 미숙은 잔을 들고 싱크대로 향했다. 차가운 물이 잔 위로 흘러내리는 소리. 그 소리가 새로운 하루의 시작을 알리는 듯했다. 그녀는 잔을 닦으면서 거울에 비친 자신의 모습을 보았다. 어제의 미숙이 아니었다. 그녀의 눈빛은 더 깊어졌고 입가에는 만족스러운 은밀한 미소가 걸려 있었다. 그날 이후 그녀는 비가 내리는 날이면 창문을 열고 바람을 맞았다. 그녀는 그 바람 속에서 늘 그 밤의 속삭임을 들었다. 비가 그치지 않았으면 좋겠네요. 그리고 미숙은 조용히 미소 지었다. 그녀는 이제 알고 있었다. 그 밤이 그녀에게 남긴 것은 오랜 결혼 생활 속에서 잃어버렸던 자신의 가장 솔직하고 뜨거운 존재였으며 그 존재는 이제 그녀 안에서 영원히 깨어날 것이라는 사실이었다. 철호와의 그 밤은 끝났지만 그들의 이야기는 이제 막 시작된 것이었다.